싱글 데디 이자나기는 경찰관입니다. 야쿠자들을 다루던 폭력계가 사라지고 부서 이동을 전전하던 그는 이런저런 사고를 치게 되면서 결국 마약 단속과에 배치받았습니다. 사랑하는 아내를 잃고 홀로 아들을 키우던 그는 말주변도 없고 투박한 성격 때문에 아들과의 관계도 불안정했죠. ごちそうさま。ああ、一緒にやるから置いといていいぞ。行ってくる。徹、いってらっしゃい。はじめまして、麻薬取締課の高橋です。はじめまして、イザナギです。こちら部長の草田さん。イザナギです。よろしくお願いします。 이자나기가 마약 단속과에서 하는 일은 마약 근절 포스터 부착 및 제거 일. 하찮은 일 같지만 좌천된 상황에서 뭐라 할 수도 없는 상황. ご苦労されたんですね。でも寂しい思いはさせてるかも。あんま話さないですけど、音楽が共通の趣味なんで。どういう音楽が好きなんですか？ヒップホップっすね。へえ。じゃあ二次会はカラオケ行きましょう。あ、イザナギさん。大丈夫ですか？草田さんが呼んでます。 え？ 지하 수사 자료 관리 창고에는 마약 단속과의 특별 수사본부가 차려져 있었는데요. お前ラップが好きらしいな。まあ、はい。 바로 대마초 농장을 소유한 래퍼 그룹 구문의 잠입 수사를 하기 위한 본부였던 것. クモンのやつらはこの市内のどこかに大麻畑を隠し持っている。 이 작전은 단지 래퍼 한두 명을 체포하기 위함이 아닌 대마초 유통망을 뿌리 뽑기 위한 수사. 이자나기는 구문의 잠입 수사를 지시받습니다. つうか俺たち警察官は潜入捜査なんかできないじゃないですか。だけどお前には選択権ないよ。うちが手を挙げなかったらお前今頃懲戒免職だったよなあ。大事な息子さんまだ小6なんだって。問題を起こして警察クビになった元マルボウなんかどこの会社ももらってくれないよ。いいねその目つき。 선택권이 없는 이자나기는 결국 잠입 수사 지시를 받아들이는데요. ラッパーとしてこのクモンに潜入してください。 구문은 현재 4명으로 이루어진 집단. 리더 카야쿠, 강렬한 카리스마의 거리의 대장. 넘버 2 오주티, 무투파이자 불량배. 다음은 제로식스, 여자들에게 인기가 많은 꽃미남 래퍼. 마지막 홍일점 MC 하루, 20살의 싱어송라이터입니다. 이자나기는 타카하시가 준비한 래퍼 설정 자료를 공부하며 잠입 수사를 준비합니다. お前ら今夜クラブパティオスに行ってこい。クモンのイベントで物の取引が行われる。それ確かな情報筋ですか？あの人からだ。 두 사람은 파티 장소에 도착합니다. この格好って正解ですかね。よくわかんないけど似合ってますよ。 파티 장소에는 구문과 현재 경쟁 중인 레드헤드의 리더도 와 있는데요. おとなしくしてろよ。ああ、分かってるよアレクさん。あれなんでいるんだろう。あいつらはレッドヘッドといってクモンと敵対してるラップチームです。 레드헤드의 리더는 본디. 카야쿠와는 예전에 같이 활동한 적 있으나 지금은 모종의 유효로 서로 적대하고 있습니다. 이자나기는 조심스럽게 마약 거래가 이루어지는 곳을 찾아보는데요. お前らのパーティーってさ、いつもこんなの？いやー俺らさスペシャルゲストだからレッドヘッドが呼ばれてねえからって妬んでんじゃねえよ。勝手なことすんなよ。何？いや、こっち来い。あ、お前も。はい。ついてきて。あ、お前初めて？はい。これからもごひいきに頼むわ。이때 구문의 리더 카야쿠가 등장합니다. 君から騒いでんの？いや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 、そんな。はい。お前俺らのライブ続きかこのいや、これ何？おい俺はなんだよ。すいません帰ります。お前は？いや、勝手
ではないですね。はい。先ほどあちらの廊下でいきなり声をかけられて連れてこられただけで。はい。お前誰？自分はラッパーです。憧れの公文に入りたくてここまで来ました。はい。ああそう。じゃあさお前ラップしてみてよ。 어쩌다 보니 무대까지 오르게 된 이자나기.俺の生まれはドブ川橋の下、育ての親は2匹の野良犬だ。16の頃からアルバイトした週が毎日働いてもだけだ給料。おい俺が薬に手出した。おい今さらんなもん頼るかバカが。けえなガチ。あいついいな。そうっすか。 의외로 이자나기의 랩이 마음에 든 카야쿠. さっきのラップってさあれマジ？ほら野良犬がどうとか。マジっす。超マジっす。よくここまで生きてこれたな。自分でもはいそう思います。いいじゃんいいじゃん。 그는 선뜻 이자나기를 구문 멤버로 받아줍니다. いざ今日からクモンだ。この際だからルール確認しておく。俺たちはリアルしか歌わない。リリックで言ったことは絶対に実行すること。お前のラップ嘘じゃねえんだろ。はい。 제로가 귀갓길에 납치당합니다. おはようございます。いいかイザナギ、ラッパーの連中は仲間意識が強い。まずはちゃんと信頼を得ることだ。盗撮用カメラと盗聴器です。クモンのヤサに取り付けてください。お前みたいな中途半端なやつが一番目障りなんだよ。 제로를 납치한 건 레드헤드 무리. 심지어 납치 상황을 SNS로 생중계까지 합니다. 何がしてんだよレッドヘッドのやつらは。早くしないとゼロはやばいって。まずは居場所を見つけてからだ。お前らあいつらのスタジオ付近を探ってくれ。分かった。 이자나기는 멤버들이 자리를 비운 틈을 타 몰래 도청기를 설치합니다. 山崎の場所。てかさこんなことして言うと思った？カヤクさんに直接聞くの怖いんだろ。 본디가 제로를 납치한 이유는 대마 농장의 위치를 알아내기 위해서입니다. 열받은 본디는 뱀독 주사로 위협합니다. お前これ打ったらさすがにどうなるかわかるよな。 한편 구문 일행들은 제로를 구하러 가기 위해 준비 중인데요. 手錠？そういう趣味？クモンっていつからレッドヘッドと仲悪いんですか？ 두 사람이 처음부터 사이가 안 좋았던 건 아닙니다. 함께 활동하던 두 사람은 어떤 이유로 지금의 앙숙 관계가 돼버렸죠. 무엇보다 래퍼들은 대마초까지만 하는 것을 암묵적인 룰로 지키고 있었는데 레드헤드는 요즘 신종 대마 약물인 헤븐 유통에도 손을 대고 있었습니다. 動いた。てめえ何やってんだよ。いつからついてきてたの？終わりで。もう。何してんのハル。ちょっと出てきてもらっていい？ 일행들은 제로를 구하려다가 오히려 레드헤드 일당들에게 잡히고 맙니다. ゼロはどこだよ。あれ？お前もしかしてあいつ助けに来たの？自分の状況分かってる。おい。うるせえな。なんだってこれやんのかお前。てめえもだ。なんなんだよその目。女子に手出すのはちげえだろ。女子？ 이자나기의 활약으로 탈출하나 싶었지만 본디를 만나게 되고 카야쿠도 현장에 도착합니다. 何が目的だ？畑どこ？教えるわけねえだろ。ゼロは？お前ストーリー見てねえの？でも急がねえともう間に合わねえかもよ。
いやあいつ生焼きだからさヘビの毒打っちゃった。 제로를 구하기 위해 달려나가는 이자나기. 다행히 제로는 무사했습니다. 폰티가 진짜 주사했던 건 수면제였죠. 과속으로 체포당하는 이자나기.お前が潜入捜査してることバレたら終わりなんだからな。分かってますよ。お疲れ様です。安藤さん、わざわざご足労いただきありがとうございます。市長の安藤さんだ。 경찰서에 시장이 방문합니다. 大変な任務を背負わせてしまい申し訳ありません。私はこの町から危険薬物を一掃したいと思っています。 마약 근절을 위해 잠복 수사를 하고 있는 이자나기를 응원하는 안도 시장. 어쨌든 이자나기는 제로 납치 사건을 통해 구문의 신뢰를 얻게 되는데요. マジ死ぬかなって思った。走馬灯的なの見たし。母ちゃん出てきた。泣いてんだよね。走馬灯でも。ゼロの母ちゃんって。全然生きてる。じゃあ死ぬまでにその走馬灯笑ってる母ちゃんに帰れんな。いいね、それ。 SNS의 젬병인 그는 자기도 모르게 레드헤드에 선전포고를 날립니다. レッドヘッドは蹴っ飛ばす。いつも携帯ピーコピコ。クモンは進むぜ一歩二歩。俺が新人いざ年39。あれ配信だっけ。もうされてる。お疲れ様です。つかなんでラッパーってあんな無茶苦茶なんですか。それは本当そう。くれぐれも目立った行動は控えてくださいね。私6歳の時両親を交通事故で亡くして、それから施設で育ったんです。 그녀는 부패한 시설에서 자라며 너무 일찍 사회의 병폐들을 알게 되었고 그렇기에 나쁘고 못된 어른들로부터 아이들을 지키고 싶었습니다. だって人生は夢だらけのはずでしょ。それが警察になった理由です。イザナギさんはなんで警察に？俺は困ってる人を見過ごせないだけです。警察になったら正義の味方になれると思ったんですよね。じゃあなりましょう。大麻畑検挙して。俺いいな俺。 본디가 마약 해분을 공급받는 출처는 다름 아닌 힙합계의 대부 헐크였습니다. 해븐은 순식간에 사람을 기분 좋게 만드는데 君さ何かやってる？ 그만큼 위험한 약물입니다. 누군가의 묘지를 찾아온 카야쿠. 뒤이어 본디도 묘지의 주인에게 예를 표합니다. 묘지의 주인은 카타비라라는 래퍼. 과거 헐크와 함께 힙합계의 대부로 불리었던 인물입니다. 특히 신입이었던 카야쿠와 본디를 거두어 키운 인물이기도 하지요. いやー超懐かしいですね。どうだ最近の新人の。いざね、あいついいでしょ。あいつのラップはバイブス高えからな。お前ヘブン砂漠の手伝ってくんねえか。 대선배의 부탁이지만 지킬 건 지켜야 한다고 생각하는 카야쿠는 단칼에 거절합니다. 最近よく見ますよ、ヘブン。あんな危ねえもん売ってそれさばいた金で若いラッパーたちに貢献ですか。俺はやんねえっす。片平さんは10年前に死んだやべえラッパーだよ。懐深い人でさ、めちゃくちゃだった俺を受け入れてくれ。 이자나기의 영상을 본디도 보게 됩니다. かかってこいよかかってこいよ聞こえてんだろこの野郎。やっちゃってんね。じゃああの人何にも分かってない。あ、いや俺はなんでその危険を冒してまで大麻を吸うんですか。いざなんで草やんないの。え、ほら法律に縛られてるからってやんないとかだと逆にここが停止してると思うけどな。
じゃあお前国が死ねって言ったら死ぬの？いや俺たちはあくまで国よりも自分に従ってるだけだ。まあだからって悪いことしろって言ってるわけじゃねえけどな。それ何見てんの？これ私。まあ普通の女の子になりたかった時の私って感じ。でも私は今の自分が一番好き。ヒップホップに出会えてよかった。俺は居場所なかったからな、学校に。俺らみたいに学校に居場所ないやつの気持ちなんて一生理解されないけど、俺にはヒップホップがあった。なんか一つでも好きなことがあれば生きていけるんだね、人って。それをさ、今生きづらい思いしてる人たちに教えてやりたいんだよ、ラップで。 구문의 래퍼들에게 인간적인 면모를 느끼는 이자나기. 이자これ見ろや. 이자나기의 영상을 본 본디가 남긴 메시지입니다. おい全員揃ってんじゃん。じゃあ決着つけようぜ。どうやって？ラップ以外なんかあんの？もちろん断んないよね。あんだけ吠えといてさ。 래퍼들의 싸움은 랩 배틀. 지금 이 배틀은 SNS로 생중계될 예정입니다. じゃあ負けたらお前ラッパーやめろよ。なあ、自分のケツは自分で拭けよ。こいつが辞める必要はねえ。負けたら俺が辞めてやるよ。そもそもこいつが始めた喧嘩だろ。こいつが始めた喧嘩がクモンの喧嘩だ。こいつならできるよ。オッケーオッケー。 준비가 되지 않은 이자나기에게는 갑작스러운 상황이지만 거절할 수는 없는 상황. 카야쿠의 래퍼 은퇴를 건 대결이 시작됩니다. 속사포 같은 레드헤드의 멘탈 공격에 정신을 못 차리는 이자나기. 구문 멤버들이 지원을 나서지만 결국 이자나기는 후반부에 한마디도 뱉지 못한 채 허무하게 패배하게 됩니다. すいません俺言葉が出なくて。負けたもんはもう仕方ねえ。お前始めたばっかだろ。気にすんな。 쿨한 리더 카야쿠. 配信見ました。大麻畑については何か手がかりつかめましたか？何もです。どうして大麻ってやっちゃダメなんですかね？あ、何言ってんですか。だってそんなの法律で禁止されてるからに決まってるじゃないですか。ほら法律に縛られてるからってやんないとかだと逆にここが停止してると思うけどな。なんか一つでも好きなことがあれば生きていけるんだね、人って。だから私はラッパーが憎いです。綺麗事ばっか並べて実際何ができんだよって話ですよ。だから私決めたんです。自分で子供を守る施設を作るって。将来は子供たちを守ることにこの命を使おうと思ってます。だからコツコツお金貯めてるんです。元気出してくださいよ。じゃあレッドヘッドの勝利に乾杯。火薬がいなくなった雲はもう終わりだろ。だな。あとはタイム畑絶対に入れ。火薬不在じゃお前をクモンに潜入させた意味がな。何としても大麻畑を検挙するぞ。はい。 이자나기의 목적은 대마 농장을 찾는 것입니다. 그런데 대마 농장을 찾는 건 경찰뿐만이 아니었죠. 레드헤드 무리가 구문의 아지트를 쳐들어왔습니다. 대마 농장 위치를 알아내기 위해서였죠. 勝手に持ってくんじゃねえや。なんだっけ、新人いざ。 한편 헤븐을 유통하던 헐크는 사실 진정 힙합을 사랑하는 사람이었습니다. 젊은이들이 헤븐에 빠져 정신 못 차리는 것을 직접 보고 심각성을 느낀 그는 헤븐을 직접 해봅니다. 알고 보니 헐크에게 물건을 대주는 물주는 따로 있었습니다. お前ヘブンに混ぜも入れてんだろ。とぼけんな。混ぜてんだろ。俺じゃあお前に最初に渡されたヘブンと天と地ほど違う代物だぞ。は？ あ
카야쿠는 누군가의 암살 시도에 당하게 되고 火薬とボンディのこと頼むな。片びらのように生きろとは言わない。ただ生きてこのクソみたいな世界に俺らのやり方で抗ってこう。 헐크는 본디에게 헤븐을 팔지 말라고 당부합니다. 責任は全部俺が取る。だから今後一切ヘブンには関わるな。待ってくれ。いや今なら引き返せるぞ。 카야쿠에게 전화해보지만 그는 현재 병원에 입원하는 상태. ヘブンが終わった。手引くぞ。あ？なんだよそれ。これ発信機。リさん、すぐここから離れた方がいいかと。 이자나기가 부착해놓은 추적기. D를 추적해온 이자나기는 들키게 되고 헐크의 도움으로 위기를 모면합니다. お前なんでここにいんだお前。さっきの銃声だろ。何があった？いやリサ、お前に頼みがある。すぐに秋川第一病院に行ってくれ。 이자나기에게 카야쿠를 부탁하는 헐크는 そうだ、これカヤクに渡してくれ。わかりました。リサ、俺お前のラップ好きだよ。自首したい。いやただ俺だけじゃなくて共犯者がいる。 자신이 벌인 일을 스스로 책임지려 합니다. 헤븐이라는 약물의 뒷배는 사실 시장 안도였습니다. 자신의 배를 불리기 위해 래퍼들을 마약 유통책으로 이용해 오고 있던 것. ハルクさん、どうされました話って。お金儲けしてラッパーたち育てるんですよね。火薬やったのお前だろ。何ですかそれ。僕はこの町では危険薬物から市民を守る魔法使いで、ラッパーの皆さんはただ騒いで湧いてくる害虫だ。権力こそが魔法です。火薬やったのはおめえだな。しつけえなおめえ。ええ、やりましたよ。もうじき警察が来る。もうお前は終わりだ。あなた本当に残念なおじさんだ。残念ながら警察は来ません。 이렇게 헐크는 시장에게 살해당하고 카야쿠를 암살하려던 시장의 끈앞풀은 이자나기에 의해 포박당하게 됩니다. 과거 함께 활동하던 카타비라가 먼저 세상을 떠나고 남은 클럽을 지키겠다고 다짐한 헐크였지만 운영의 어려움 때문에 클럽을 팔아야 하나 싶기도 하였습니다. 그때 손을 내민 것이 안도시장. 헐크는 거리의 힙합을 지킬 수 있다는 희망으로 아기 내민 손을 잡고야 말았죠. 카타비라, 헐크 두 사람은 끝까지 카야쿠와 본디가 다시 함께 무대에 오르는 모습을 보고 싶어 했습니다. 헐크는 자신의 죽음을 예견했는지 유언을 카야쿠에게 남겼습니다. 시장은 헐크의 죽음을 본디에게 뒤집어 씌우려 합니다. しかしまあハルクさんはもう少し使えると思ったんですけどね。私につながるものは全て消しといてください。わかりました先生。 충격적이게도 시장의 경찰 쪽 끈앞풀은 타카시였습니다. 경찰들이 본디의 아지트를 습격합니다. いざお前車出せるか。マジかよ。なんでうちらまで疑われてんの。誰で。早くだ。マジ。おい、なんだてめえ。おとなしくしろよ。 다행히 구문 멤버들의 도움으로 본디는 체포를 면하는데요. おい、おめえハルクさんやったのか。やってねえよ。なんでボンディのこと助けるんですか。同じ記憶たどれるやつって少ねえだろ。いざ俺はお前のこと仲間って思ってるから。 두 사람은 지금은 앙숙이어도 과거 함께 힙합 씬을 책임지자고 다짐했던 동료이자 친구입니다. 두 사람이 도착한 곳은 이자나기 아들이 다니고 있는 초등학교. 사실 대마 농장의 위치는 바로 이 초등학교 안에 있습니다. 누구도 예상하지 못할 이곳에 숨겨져 있었죠. 야구장 주인 아저씨가 원래 이 학교의 교장이었고 폐쇄된 체육관을 이용해 카타비라가 대마 농장을 운영하기 시작했던 것.
도착한 다른 이들도 이곳은 처음입니다. おめえのこと助けてやろうと思ってな。おめえに助けられるほど落ちぶれてねえよ。ここは何年間も誰にも見つかってない。今の俺たちにとっちゃ一番安全な場所だ。片平さんはな、俺ら二人でこの場所を守ってほしかったんだよ。じゃあどうしてだよ。こうなるからだよ。結局争うんだよ。おめえがこの畑を自分のもんにしかっただけだろ。何言ってんだよお前。あれは片平さんが、あの人が最後に決めたことだ。俺ならもっとうまくやれるよ。それがあの混ぜもんだらけのケミカルかよ。あ？そのゴミのせいでな、ハルクさんは死んでんだよ。おめえ何にも分かってねえな。その疑いがお前にかけられてんだよ。お前がな、もう少しバカじゃなかったらな、ハルクさんは生きてんだよ。こんなことしてる場合じゃねえだろ。ハルクさんは最後の最後まであんたら二人でこの街のヒップホップを引っ張っていくことを望んだ。 이자나기가 포박한 안도 시장의 끈앞풀을 데리고 옵니다. であんたが今追われてんのも安藤の仕業だ。全ては安藤が仕組んだ罠で、俺らはそれにはめられてたってこと。本当にその安藤ってやつがハルクさん殺したのかよ。正確には殺したのは安藤の側近。なんでハルクさん殺されなきゃいけなかったんだよ。お前こんなことしていいのかい。 안도 시장의 끈앞풀은 당연히 이자나기의 정체를 알고 있었습니다. 殺からだろ。出ろよ。何？お前マジでラッパーにでもなんの？ 그의 내면 안에는 무엇이 옳고 그른지에 대한 혼란이 찾아옵니다. 이자나기가 바로 옆에서 지켜봐온 래퍼들 역시 모두 같은 사람이고 인간이었습니다. 카야쿠는 헐크의 유서를 본디에게 보여줍니다. 그리고 두 사람이 힘을 합쳐야만 이 난관을 극복할 수 있다는 것을 알게 되죠. スーガ。え？警察になったら正義の味方になれると思ったんですよね。 대마초를 권하는 본디. 이자나기는 대마를 받아들입니다. 물론 여러분들은 절대 대마초 하시면 안 됩니다. 이자나기는 경찰이 되면 정의의 편이 될 수 있다고 생각했습니다. 하지만 그가 찾던 정의는 공권력 안에서 찾을 수 없었죠. 공권력은 오히려 의인이었던 헐크를 속이고 죽음으로 몰아 넣었습니다. 학교에 남아 몰래 힙합 음악을 즐기던 이자나기의 아들 토오루는 우연히 잡혀있던 안도 시장의 끈앞풀을 발견합니다. 困っている人がいたら助けろって父さんが。俺知らねえかな。 助かったよ。ありがとう。君のお父さんって。僕は現場で待機します。分かった。魔法をかけに行きましょうか。 결국 대마 농장의 위치가 안도 시장에게 알려지게 되는데요. 今俺らがやるべきことはたった一つ。安藤の悪事を暴く。頼むみんな。協力してくれ。 이때 안도 시장 일당들이 대마 농장에 쳐들어옵니다. 대마 농장을 무차별적으로 파괴하기 시작하는 시장 일당. 이때 이자나기가 등장하고 この町の市民のためとか言いつつ膨らます私服。あ？これはイザナギさん。ハルクが言うこの町の願い、やばい薬物、どこがヘブン、この町を殺して何を得る、法律と正義に隠した素性、元マルボ、今大麻捜査。雲に潜り込んで俺はラップの世界を見てた。人としてクソにはなりたかねえが俺警察だけども何かがへ。 그는 랩으로 모두 앞에서 자신이 경찰의 끈앞풀이었다는 것을 밝힙니다. 俺はモグラ、警察だよ。でもおめえがクソ野郎だってのは俺にもわかる。 안도에게 정면으로 반박하는 이자나기. 하지만 그의 아들이 인질로 잡혀 있습니다. あんまりにもあなたが楽しそうにラッパーごっこ続けるものだから警察官としてちゃんと犯罪者たち逮捕しないと。そうだな。確かに俺は警視庁麻薬取締官から大麻畑捜査のためにクモンに潜入した警察官だ。でもな、今違う。俺はラッパーだ。
あなたのお父さん残念な人ですね。ちゃんとしつけはしないと。ねえ、てめえふざけんじゃねえぞね。俺は今まで誰かが作った正義の上で生きてきた。でも今は違う。法律だろうがなんだろうが、俺は俺の正しいと思う方を選ぶ。てめえだけは絶対に許さねえ。いざいざおはよう。俺のことよろしくね。おはようございます。 병원에서 깨어난 이자나기에게 입막음 돈을 건네는 안도 시장. 다행히 아들 토오루는 안전합니다. 이자나기는 결국 징계 면직을 받게 되는데요. 부장님에게 래퍼들의 소식도 듣게 됩니다. リーダー以外全員釈放した。火薬とボーン D が全ての罪をかぶったんだ。あのイカれた警察官を撃ってくれたことは心から感謝しています。あなたは十分に役目を果たしてくれた。 타카하시도 쓸모가 없어지자마자 안도 시장에게 버림받습니다. 그녀가 시장에게 협조했던 이유는 자신의 꿈이었던 패밀리홈 자금을 지원받기 위해서였던 것. ですがそのお金はイザナギさんに渡してしまいました。ですからあなたに渡せるお金は一銭もない。私のポケットマネーですが。 안도 시장의 야망은 끝이 없습니다. 그는 정계에 진출하려고 준비 중입니다. 자신이 정치 자금을 위해 마약을 유통했음에도 불구하고 마약 근절을 위해 힘쓰는 건전한 이미지로 대중들에게 항상 어필하고 있습니다. 今月5月12日、私安藤誠から重大な発表をさせていただきます。ぜひぜひ参加していただけたらと思っております。 이자나기가 구문을 찾아왔습니다. てめえ何しに来たんだ。本当にすみませんでした。あ？嘘をついていたこと、俺がモグラだったことです。顔を上げろよ。全部嘘だったのか。全部ではないです。じゃあなんであそこがバレた？俺じゃないです。俺はな、おめえのこといけつかねえやつだと思ってたんだよ。でもおめえのラップは好きだった。おめえのこと信じてもいいかなって思ってたんだよ。火薬もいねえ。そんでお前までいなくなっちまったら、それはもう俺にとっては苦悶じゃねえ。おめえは今俺たちのことどう思ってんだよ。俺はみんなのこと仲間だと思ってます。おかえり。分かった。俺はお前を信じる。みんなに協力してほしいことがあります。力を貸してください。 이자나기는 안도 시장에게 반격할 계획을 가지고 있었습니다. 먼저 구문의 리더 카야쿠를 탈출시키는 것이 첫 번째 목표. すみませんでした。俺はお前がモグラだろうがなんだろうが関係ねえよ。どうしたんだよ。火薬さんに相談があります。 타카하시는 하루에게 자신이 발견한 증거물을 전달합니다. 바로 헐크의 핸드폰. 헐크 살해 진범의 증거 자료가 담겨 있는 녹음된 핸드폰을 발견하여 챙겨온 것. 그녀 역시 어렸을 적 정의로운 경찰을 꿈꿨습니다. 자신의 잘못된 행동들이 이 선택을 빌미로 조금이라도 용서받았으면 하는 마음입니다. やりましょう。トイレ行っていいですか。 상당히 어설퍼 보이는 작전임에도 불구하고 早く行けよ。ぶちかませよ。 탈출 작전이 성공하게 되는데요. カクさん、よかった。大丈夫いざ。よう。よ私安藤誠に皆さんの力で魔法をかけてください。 안도 시장이 연설하는 장소에 래퍼들이 진입합니다.
その愚かさを利用して差し上げてるんだ。皆さん落ち着いてください。何かの手違いがあったようです。おめえに会いたがってるやつはたくさん連れてきたからや。 그리고 공연을 시작하죠. まるでマムシクサだ政治家ども食らいつくらい僕が権力に対して目を取りずっと切ってやるで戦争シャーバー政治家より自分の言葉に責任を取れんだよ僕たちはカルチャーのためさ疑問にレッドヘッド関係ねえなおまた嘘をつくだけなおい空想の企てはやめな 法律より仲間、ショービズより仲間俺は正義操作だけどやめた戦士交代金のために人を殺すお前こそが犯罪者なあお前の仲間一人もいないじゃん金だけ受け取っておとなしく黙ってりゃいいもの 이자나기! 결국 정의가 실현됩니다. 하약상 이자 genkiだったか? 이자나기는 래퍼로서 구문과 함께하게 되며 이야기는 막을 내리는데요. 실화를 바탕으로 각색한 이야기인 마약 수사관 모구라. 재미있게 보셨기를 기원하며 오늘 이야기 마치도록 하겠습니다. 俺ラッパー